వ్యాలంటైన్స్ మంత్ వచ్చేసింది. అప్పుడే స్వీటీ కోరికలు కోరేస్తుంది. లిటిల్ హార్ట్స్ కావాలంట. నా హార్ట్ తీసుకో స్వీటీ, లిటిల్ గానే ఉంటది అన్నాను. సారీ చింటూ, నేను రా నీ చిరిబావును మర్చిపోవా? ఎక్కడున్నానో నా హార్ట్ ఇస్తానన్నా వద్దంట, లిటిల్ హార్ట్సే కావాలంట. ఇంకా తీసుకోలేదురా బిస్కెట్లు, వాసన చూసేస్తున్నావు. ఎవరో ఒకరు రెండన్నా సినిమా చూస్తున్నారు. చాక్లెట్ కాదన్నా, అది నేనే దానా. రైటింగ్ చూడు, రక్త పెన్సిల్లో ఉంటది, బుస్కుడు ఎత్తది. అయ్యే అబ్బా భలేనవుతున్నావన్నా. పెద్ద పెద్ద మిసైల్లే తీసుకెళ్తాను. ఈ ప్యాకెట్లంతా పైన ఉంది కదన్నా పేరు, RCX రైట్స్. ఫోటో కాదన్నా, మొత్తం వీడియో తీసేస్తున్నాను. చిన్నబాబా భలే ఉంది పేరు. వచ్చేస్తున్నా స్వీటీ, లిటిల్ హార్ట్స్ పట్టుకొని. థ్యాంక్ యూ అందరికి. బాయ్. ఫాలో, సబ్స్క్రైబ్ గుద్దండి.